প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি আমাদের এই ভিডিও দেখার জন্য। আমরা এখন আছি, আপনারা দেখছেন যে বিশ্বনাথের বৈরাগী বাজার, ছাগলের বাজার আমরা দেখাচ্ছি। আপনারা সাথে থাকুন এবং আমাদের ভিডিওটি উপভোগ করুন। আর মাত্র কয়েকদিন পরে ঈদুল আজহা এবং ঈদুল আজহা উপলক্ষে আসলে গরু ছাগলের বাজার নিয়ে অনেকের জানার ইচ্ছে থাকে, আসলে কি পরিমাণ গরু বিকছে এবং দাম কি পরিমাণ এবং বড় গরু কি ছোট গরুর দাম, সব বিষয়ে জানার একটা আগ্রহ থাকে। সেই আগ্রহ থেকেই কিন্তু আমরা সময় উপযোগী ভিডিও দিয়ে যাচ্ছি। সিলেটের magazine YouTube channel থেকে আমরা সবসময় আপনাদের সাথে আছি ইনশাআল্লাহ। আমরা আজকে এই বিশ্বনাথ বৈরাগী বাজারের ছাগলের বাজার আপনাদের সামনে উপস্থাপন করছি, সাথে থাকুন। কিতা খবর? ভালা আছইন? কত ভাই? জয়। ছাগল কার রবো ভাই সাহেব? দামও মন নি? দাম কিতা, দামর অবস্থাটা কিতা? দামর অবস্থা কম ভাই। কমর? মানে লাভ করা অইতো নায়? না ভাই, লাভ হচ্ছে না। বিকছে নি? বেচছইন নি একটা দুইটা? বিকছে, পাঁচ সাতটা বিকছে। লসে বেচলা না লাভে বেচলা? সীমিত লাভ হইছে। সীমিত। মানে যতটুকু আশাবাদী আছলা অতটুকু অইতো নায়? না, অতটুকু হইতো না। হওয়ার সম্ভাবনা কম। ইটা খাসি নি? জি। ওজন কতখান অইবো ইটার? ওজন 17-18 কেজি হইব। 17-18 কেজি। দাম কত অইছে ইটা? দাম ওর 12,000, 11,000, 10,000। 17-18 কেজি, 11-12 হাজার দাম ওর। কত না অইলে বেচা অইতো নায়? এটা 15,000 না হইলে বেচা হইতো না। 15 না অইলে বেচা অইতো নায়। যাই হোক, তাইলে গরুর বাজারর লাখান ছাগলর বাজারও সমস্যা। কেনে চাচা, নেটো উঠলে সমস্যা নি? না, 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 আমার বড় ব্যবসায়ী বেটা। বেটা বিয়া করলিছইন নি? বিয়া মা নাই। কইয়া গেছে, মা নাই, বউ নাই। বউ নাই নি? সে তো আপনে অত মায়া করি বাগনা ডাকরা, এখান দিলাইতা মিলাইয়া। হয়। দামান বানাইমু আমি ঠিক। দামান বানাইবা নি? দামান বানাইমু। সে ওর বাইলিছে, সালাম দেও। নিশ্চয় দামান বানাইমু। সালাম দেওয়া আছে নি? যাই হোক, আপনারা দেখউক্কা, আমরা খুব সুন্দর একটা বাজার, ছাগলর বাজার। চাচা, দাম অইছে নি ইটা? কত অয়? 6, 6.5। 6, 6.5 হাজার নি? ইটা কয় কেজি অইবো? 10 কেজি অইবো নি? এটা তো মাছি না রে না। আনুমানিক। চাচা, ইটা কত অইছে বা? যা অইবার অইবো। কইতায় নায়? কইও না রে বসে না, কি জানো কমি যায়। দাম অইছে নি রে বউ? কত অইছে? 9,000 অইছে নি? বেচতায় কত ইটা? হ্যাঁ? 9 বেচতায়, দাম অইছে কত? ও, 8 দাম অইছে, আর 9 বেচতায়। এ, খোলামো তোমরা, খোলামো। যাই হোক, বিরাট ছাগলর বাজার চলের বৈরাগী গাঙ্গর পার। কত ভাই ইটা পিস? এমনিও কষ্টত আছো না নি? বুঝছি রে ভাই, তোমরার দুঃখে আমরা দুঃখিত, কিতা করবায়? আচ্ছা, দিমুনে কিছু কইলাম। ওই তো নাই নি। আচ্ছা, যাই হোক, তারা খুব কষ্টত আছইন, কইতা চাইরা না। ও দেখো চাচা, হালকা কাপড় পিন্দিয়া তিনটা লইয়া বইতা। চাচা, তিনোটা আপনার নি? আইটা কার? এ কলাম, ওই, তোমরা কলাম, ওই। চাচা, দাম অইছে নি বা? দুইটা অইছে না একটা অইছে? দুইটা এখানো দাম অইছে নি? কত অইছে বাবা? 29? আর বেচা লাগে কত অয়? এগু খাসি নি? দুইটা খাসি 29 হাজার দাম অইছে। দুইটায় 35 কেজি অইবো না নি? দুইটায় 35 কেজি ওজনর খাসি দুইটা। 29 হাজার দাম অইছে। আর ই চাচার একটা কিতা বা? সাদা। সাদা নি? মাখরা। এগু ছাগল না বকরি? ছাগল। ছাগল দেখা না দেখি? দামা। দামা। দাম কত অইছে? 13,000। বেচতা কততে? বেচমু 16। ও, ঠিক আছে, সুজা সাজা কইলিছো, 16 বেচবায়, 13 দাম অইছে। বেচিলাও 13,000, আর তো অইতো নায়, উঠতো নায়। 13.5 অইবো নি, ও ভাইয়ে দিবা। যাও, 13.5 না 14 দিবা না দিলাম। 16 বেচতায় 14 দিলাইতায়। যাই হোক, দেখো, 14 দিলে দিলাইতায়। হয়। এগু কিতা বেড়া নি, বেড়া? আপনার নি? হয়। এই, বুঝছো, রবে? এগু দাম অইছে নি? কতখান অইছে? কত? 12,000? আরে, কিতা কবা, ও মুরব্বি বেটা, বেটা সইতে 12,000 নি? দূর। বেচতায় কত? 9,000। দাম অইছে 12,000। ও, 12 চাইছইন, দামও অইছে নি? কত অইছে? হ্যাঁ? 9000। 9000 দাম অইছে, 12,000 চাইরা। ইটা কয় কেজি অইবো তে? 12 কেজি অইবো? 12 কেজি অইবো? যাই হোক, আমরা দেখরাম বৈরাগী বাজারর ছাগলর বাজার। জানো নি? ছাগলর বাজারো মানুষ আছইন, বেচা কিনা কম। 13,500। ও, 13,500 দাম অইছে, ভাই সাহেব তো 14,000 কইরা। 14,000 বাদে মারা না অইছে। 13,500 কইরা। ও না, 14,000 কইরা নি। আর তোরা অইলে ইটা আর দেওয়া যায় না। এমনে বেচা লাগে কত আপনার? 18 দাম অইছে, 20,000 বেচা লাগে। কত, 22 কেজি অইবো নি? আরো বেশি অইবো না নি? যাই হোক, অনেক বড় আছে। খসি নি ইটা? খসি, খসি আছে সব ধরনর, ছোট বড়, হকল জাতর খসি উসি আছে। আপনারা আউকা বৈরাগী বাজার। আর টাইম তো শেষ, আর তো বেশি টাইম নাই। ও, এখন কিনিল তাই এগুন, এগুন আপনার নি চাচা? চা খাইরা নি? খাইলাউকা। যাই হোক, ইখানো নৌকাও বিক্রি অয়, আপনারা দেখউক্কা, নৌকার ঘাটও আছে, নৌকাও বেচা কিনা চলে। বৈরাগী বাজার নৌকা। আমরা চেষ্টা করলাম আপনারারে বৈরাগী বাজার থাকি একটা ছোট ভিডিও দেওয়ার লাগি, আপনারা অবশ্যই দেখছইন বিশ্বনাথর বৈরাগী বাজার, নৌকার বাজার, একসাথে নৌকাও অখান থাকি চলে। ও, দাম অইছে নি রে ছোট ভাই? কত অয়? বেচতা কত দে? 14, 12 দাম অয় নি? ওজন কত অইবো ইটার? 12-13 কেজি। দাম অইছে নি? কত অয়? 15। বেচা লাগে কত ইতে? হ্যাঁ? চুড়ার লাগি আটকি গেছে নি? লইছইন নি ভাই সাব? জি না, দাম করছি আমরা। অয় না নি দামে? তুমি কত কইছলা? 14, আমরা 8, মানে পয়লা শুরু করলাম। 8 কইলিছইন না নি? আর 14 তো ডাবল ব্যবধান অইগেল। 14 আর 8। হয়। যাই হোক, আপনারা দেখউক্কা বিরাট ছাগলর বাজার। বৈরাগী সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন। ইখানো দেখা প্রচুর পরিমাণ ছাগল অকল আছে। ইনশাআল্লাহ আপনারা দেখউক্কা ছাগলর বাজার এবং নৌকার বাজার। ওবা, নৌকা বিকছে নি? বিকছে নি? বিকছে নি? নৌকার বাজার কিবারে কিবারে? প্রতি বৃহস্পতিবারে নৌকার বাজার। সাগর ভাই, আর কোন বাজার যাইবা? আমরা আজকে কাজী বাজার দেখাইমু, সিলেটর অনেক বাজার দেখাইমু, শপিং মার্কেটগুলা দেখাইমু, বিশ্বনাথর আলহেরা শপিং সেন্টার দেখাইমু। দেখি রে ছোট ভাই, দাম অইছে নি ভাই সাব? কত টেকা দাম অইছে? 12,000। বেচা লাগে কত অয়? 15,000-এ। ওজন তো বাক্কা অইযিবো মনে অয়, 25 কেজি অইযিবো না নি? 20 থাকি 25 কেজি অইবো, 15,000-এ বেচা লাগে। যাই হোক, একটু বড় অইলে দাম একটু কম দেখা যার আছে, আর ছোটগুন তো দাম দেখা যায় বেশি। গরু বাজার খুব কমে বেচছি। মানে খুব সস্তা? সস্তা বেচছি। আপনে কিতা গরু বেচছইন না ছাগল? না, গরু বেচছি। কত লস দিয়া বেচছইন নি? লস অইছে, মানে, না, বেশি দিন আগে একটা বেচছি। একটা মাত্র বেচছইন। তে এখনো টেনশন আছইন। যাই হোক, ইবার গরু বকরির বাজারর অবস্থা খুবই খারাপ। আপনারা দেখলা, আমরা দেখাইলাম বিশ্বনাথর বৈরাগীর ছাগলর বাজার। ভালা থাকউক্কা, সুস্থ থাকউক্কা, পরবর্তী ভিডিওগুলা দেখার লাগি অপেক্ষা থাকউক্কা। না বেটা, গুসা কররা।